ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. మీరు కూడా ఎలా ఉన్నారో నాకు కామెంట్ సెక్షన్లో చెప్పేయండి. అండ్ ఈరోజు వీడియో వచ్చేసి నేను నా ఫ్రిడ్జ్ ఆర్గనైజేషన్ మీకు అందరికీ చూపిస్తున్నాను. సో నేను నా ఫ్రిడ్జ్ ఎలా ఆర్గనైజ్ చేసుకున్నానో మీకు చూపిస్తున్నాను. సో మీకు కనుక నచ్చితే నా కోసం ఒక లైక్ చేయండి. అలాగే ఫస్ట్ టైం మన ఛానల్ ఎవరైనా విజిట్ చేసినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఆల్రెడీ సబ్స్క్రైబ్ చేసుకున్న వాళ్ళైతే నా వీడియోస్ కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి. అండ్ ఇప్పటి వరకు నేను తీసిన వీడియోస్ అన్నిటికీ సపోర్ట్ చేసిన వాళ్ళకి, వాచ్ చేసిన వాళ్ళకి, సబ్స్క్రైబ్ చేసుకున్న వాళ్ళకి చాలా థ్యాంక్స్. సో మీరు ఇలాగే సపోర్ట్ చేస్తుంటే నేను ఇంకా మంచి మంచి వీడియోస్ చేయడానికి ప్రయత్నిస్తాను. ఓకేనా? సో ఇప్పుడైతే వీడియోలోకి వెళ్దాం. నా ఫ్రిడ్జ్ మీకు అందరికీ చూపిస్తాను. నా ఫ్రిడ్జ్ ఆర్గనైజేషన్ మీకు అందరికీ చూపిస్తాను. ఓకేనా ఫ్రెండ్స్? లెట్స్ గెట్ స్టార్టెడ్. ఫ్రిడ్జ్ బయట నుంచి అయితే ఇలా ఉంటుంది. సో చూస్తున్నారా? ఫస్ట్ దీని మోడల్ చెప్తాను. ఇట్ ఈస్ ఎల్జీ ఫ్రిడ్జ్. సో 5 స్టార్ రేటింగ్. మనం రిఫ్రిజిరేటర్ అనాలి, కానీ మనకు ఫ్రిడ్జ్ అంటేనే అలవాటు అయిపోయిందిగా, సో నేను కూడా ఫ్రిడ్జ్ అంటాను. అండ్ దెన్ ఈ ఫొటోస్ చూపిస్తాను మీకు. సో ఇక్కడ వచ్చేసి ప్రజ్ఞ, మా పిన్ని, మా బాబాయ్ కూతురు. సో ప్రజ్ఞ, ఇక్కడ ప్రజ్ఞ ఫోటో నాకు ఇష్టమని పెట్టుకున్నాను. దెన్ ఇక్కడ లక్కీ, చక్రి, వీళ్ళిద్దరు కూడా నాకు ఇష్టం. సో లక్కీ హియర్, చక్రి హియర్. అండ్ దెన్ మీ అండ్ శ్రీకాంత్. సో ఇదంతా నేనే చేయించుకున్నాను. నేను ఇప్పుడు ఓపెన్ చేద్దాం. ఓపెన్ చేస్తే ఇలా ఉంటుంది. ఫస్ట్ ఇందులోకి వెళ్దాం. డీప్ ఫ్రిడ్జ్లో జస్ట్ ఐస్ క్రీమ్ ఒకటే ఉంది, ఏం లేదు. ఐస్ క్రీమ్ చాక్లెట్ ఫ్లేవర్. సో దానికోసమే డీప్ ఫ్రిడ్జ్ ఆన్లో పెట్టాను, ఐస్ క్రీమ్ ఉందని. సో నెక్స్ట్ ఫ్రెష్ జోన్లో వచ్చేసి కర్డ్ ప్యాకెట్ ఉంది, ఇంకేం లేవు. పాలు ఉంటే పాలు పెట్టుకునేదాన్ని. నెక్స్ట్ పాలు వచ్చేసి దీంట్లో పెట్టుకున్నాను. పాలు ఇందులో ఉంటాయి. ఇక్కడ వచ్చేసి ఇది వచ్చేసి అట్టుపిండి కనిపిస్తుందిగా మీకు. ఇందులో నేను అట్టుపిండి పెట్టుకున్నాను. అట్టుపిండి అంటే దోశపిండి, ఇక్కడ గుంటూరులో అట్టు అంటారు. సో నాకు కూడా అలాగే అలవాటైంది. ఇది వచ్చేసి దోశపిండి. అండ్ దెన్ ఇందులో వచ్చేసి ఇక్కడ 4 బాక్సెస్ ఉంటాయి. ఇది చూస్తే కనిపిస్తున్నాయా? ఈ 4 బాక్సెస్లో ఇందులో కొత్తిమీర ఉంది. ఇందులో వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్ ఉంది. ఇందులో వచ్చేసి కరివేపాకు. సో ఇవన్నీ ఇలా స్టోర్ చేసుకోవడం వల్ల ఏమవుతుందంటే కరివేపాకు ఇలా బాక్స్లో పెట్టుకోవడం వల్ల ఎక్కువ పాడవదు. ఇది వచ్చేసి పుదీనా. సో పుదీనా కూడా అంతే. పుదీనా, కొత్తిమీర, కరివేపాకు ఇవన్నీ కవర్లో పెట్టుకుంటే తొందరగా పాడవుతాయి. ఇలా బాక్సుల్లో పెట్టుకుంటే చాలా రోజులు ఉంటాయి. అల్లం వెల్లుల్లి పేస్ట్ ప్రతిసారి ప్రిపేర్ చేసుకోలేముగా, సో అలాగే ప్రిపేర్ చేసి నేను బాక్స్లో పెట్టుకున్నాను. అండ్ దెన్ ఈ ర్యాక్లో వచ్చేసరికి ఇది పొద్దున నేను ప్రిపేర్ దోశలోకి చట్నీ మిగిలి ఉంటే అది అలాగే పెట్టాను. దెన్ ఇది వచ్చేసి ఈ బాక్స్. ఇదేంటంటే
పానీపూరిలో ఆలు చాట్ వేస్తారుగా, సో అది నేను ఎప్పుడు పానీపూరి తినాలనిపిస్తే అప్పుడు బయట తీసి పెట్టుకొని తింటుంటాను. సో అదేది ఒక 2 days ఉంటుంది చేసి పెడితే. సో నిన్న చేసి పెట్టాను. సో ఇలా బాక్స్లో పెట్టుకున్నాను. ఇందులో వచ్చేసి స్నాక్స్, ఫ్రూట్స్ ఉంటాయి. పప్పాయ, సపోటా, బ్రెడ్, అండ్ దెన్ ఇది వచ్చేసి కేక్, చాక్లెట్. నాకు చాక్లెట్ ఫ్లేవర్ అంటే ఇష్టం. సో ఇది ఎప్పుడు ఉంటుంది మా ఇంట్లో, చాక్లెట్ ఫ్లేవర్ కేక్. ఇది బ్రెడ్ అండ్ ఇవి సపోటా, పప్పాయ. పప్పాయ యాక్చువల్గా బయట పెడతాను, కానీ ఇవి బాగా మెత్తబడిపోయాయి, అందుకని ఈరోజు ఫ్రిడ్జ్లో పెట్టేశాను. సో ఇవన్నీ స్నాక్స్కి యూజ్ అయ్యేవి, ఇలా పెట్టుకున్నాను. నెక్స్ట్ వచ్చేసి ఇక్కడ స్టోరేజ్ అంటే నార్మల్గా స్టోర్ చేసుకోవడానికి ఇవి వచ్చేసి ఎగ్స్ ఇవి. ఇది వచ్చేసి చింతపండు బయట పెడితే నల్లగా అయిపోతుంది. సో దానికోసం నేను ఫ్రిడ్జ్లో పెట్టాను. ఇది చింతపండు. దెన్ ఇవి పికిల్స్. ఇది వచ్చేసి మ్యాంగో పికిల్, ఇది వచ్చేసి మునక్కాయ పికిల్. సో మునక్కాయ ఉంటుందిగా, అందులో చేసిన పికిల్ ఇది. దెన్ ఈ కవర్లో వచ్చేసి బెల్లం ఉంది. సో బెల్లం బయట పెడితే మెత్తగా అయిపోతుందని నేను ఫ్రిడ్జ్లో పెట్టాను. సో ఇవన్నీ ఇందులో ఉంటాయి. నెక్స్ట్ కింద ఈ ఫ్రూట్స్, వెజిటబుల్స్ స్టోర్ చేసుకునే దానిపైన ప్లేస్ ఉంటుందిగా, అందులో వచ్చేసి ఇక్కడ ఇందులో కూడా చింతపండు ఉంది. ఇది నార్మల్గా నేను కూరలు చేసుకునేటప్పుడు అలా ఇది తీసేసుకొని వేసుకుంటాం, ప్రతిసారి ఇది తీయలేకుండా ఇది తీసుకొని వెళ్తాను అలాగా. దెన్ ఇందులో వచ్చేసి స్పైస్, ఓకే, చెక్క, లవంగ, జీడిపప్పు, కిస్మిస్, బాదం అవన్నీ ఇందులో స్టోర్ చేసుకుంటాను. ఇందులో వచ్చేసి బిర్యానీ స్పైసెస్, బిర్యానీ ఆకు అవన్నీ ఉంటాయిగా. దెన్ ఇది వచ్చేసి సాల్ట్. ఏం సాల్ట్ ఇది, అబ్బా గుర్తు రావట్లేదు సడన్గా. సో ఇవన్నీ ఉంటాయి ఇందులో. ఇది బిర్యానీకి యూజ్ అయ్యేవన్నీ ఇందులో ఉంటాయి. వాటి పేర్లు సరిగా తెలుసు కానీ ఇప్పుడు గుర్తు రావట్లేదు. సో అదనమాట. ఇది కూడా చింతపండే, నేను మర్చిపోయి మరీ డీమార్ట్లో తెచ్చుకున్నాను. సో ఎక్కువ అయిపోయింది చింతపండు. ఇది కూడా చింతపండే, లోపల పెట్టేశాను. ఇవన్నీ వచ్చేసి కూరగాయలన్నీ ఇలా కవర్లో పెట్టుకుంటే చాలా రోజులు ఉంటాయి. ఇవన్నీ కూరగాయలు, మునక్కాయ, టమాటా, పచ్చిమిర్చి, వంకాయ, ఆకుకూరలు కూడా ఉన్నాయి. ఇది వచ్చేసి ఆకుకూర, ఇది గోంగూర, తోటకూర. ఇవన్నీ ఇలా కవర్లో పెట్టేసుకుంటే చాలా రోజులు ఉంటాయి, అందుకని కవర్లో పెట్టేశాను. ఇది లోపల అయితే. నెక్స్ట్ సైడ్కి వచ్చేసి ఇక్కడ కూడా ఎగ్స్ పెట్టేసాను. ఇవి నార్మల్గా యూస్ చేసుకుంటాను, ఎప్పుడైనా ఆమ్లెట్ వేసుకోవాలన్నప్పుడు ఇక్కడ నుంచి తీసుకుంటాను. ఇక్కడ అయిపోతే మళ్ళీ అక్కడ స్టోర్ ఉన్నాయిగా, అవి ఇక్కడ పెట్టేసుకుంటాను. ఇక్కడ వచ్చేసి జస్ట్ లెమన్స్, అల్లం అంతే. ఇంక ఇక్కడ 2 స్నిక్కర్స్ ఉన్నాయి. నార్మల్గా ఇక్కడ చాక్లెట్స్ పెట్టుకుంటాను, చాక్లెట్స్, బిస్కెట్స్ అవన్నీ. ఇవి జస్ట్ బటానీస్, ఫ్రోజన్ కాదు, నార్మల్. ఇక్కడ వచ్చేసి ఇందులో పాలు వేడి చేస్తే పైన అదో మీగడ వస్తుందిగా, సో అది ఇందులో స్టోర్ చేసుకుంటాను నేను రోజు. సో ఇది ఫిల్ అయ్యాక దీంతో నెయ్యి చేసుకుంటాను. సో ఇందులో వచ్చేసి అది పెట్టుకుంటాను. ఇవి వచ్చేసి బటర్ మిల్క్.
నేను రెడీగా ప్రిపేర్ చేసుకొని పెట్టుకుంటాను, రోజు తాగుతాను ఈ బాటిల్ బటర్ మిల్క్కి, ఈ టంబ్లర్. దెన్ ఇదంతా బాటిల్స్ ఉంటాయి. ఇక్కడ వచ్చేసి సాస్, వెనిగర్ అవన్నీ పెట్టుకుంటాను. సో సాస్ వెనిగర్ అయిపోయాయి కాబట్టి ఇది ఖాళీగా ఉంది ఇది. అండ్ దెన్ కింద ఉంటుందిగా ఆనియన్ ట్రే, ఇందులో ఆనియన్స్ ఉంటాయి, ఇందులో పొటాటోస్ ఉంటాయి. సో పొటాటోస్లో ఒకటి వెల్లుల్లిపాయ పెట్టుకుంటే ఏమవుతుందంటే ఈ పొటాటోస్కి మొలకలు వస్తుంటాయి పైన, అలా రాకుండా ఫ్రెష్గా ఉంటాయి. ఒక 1 వీక్ 10 days అయినా ఉంటాయి. ఇది ఇలాంటిది ఒకటే వేసుకోండి ఇందులో. నార్మల్గా ఇవి కూడా స్టోర్ చేసుకోవచ్చు కావాలంటే, వెల్లుల్లి కూడా ఇందులో. సో కింద అయితే ఇలా ఉంటుంది. అండ్ దెన్ పైన ఓన్లీ బనానాస్ ఉన్నాయి అంతే. దిస్ ఈజ్ మై ఫ్రిడ్జ్ ఆర్గనైజేషన్. మీకు నచ్చిందా? మరి ఒకసారి చూపిస్తున్నాను మీకు. సో ప్రతిదీ ఇలా బాక్స్లో ఆర్గనైజ్ చేసుకుంటే ఫ్రెష్గా ఉంటాయి. సో దిస్ ఈజ్ మై సింపుల్ ఫ్రిడ్జ్ ఆర్గనైజేషన్. ఎలా ఉందో నాకు కామెంట్ సెక్షన్లో చెప్పండి. Hi friends, please subscribe to my Pinny channel. Bye bye. Bye bye.